ชาวเขมราฐ เตรียมตัวต้อนรับอุ๋งอิ๋งกลับถิ่นเก่าอย่างคึกคัก สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ ตกค่ำยามเย็นครับ มาพ้อกันในคลิปที่สอง มีเวลาว่างครับ มาถ่ายคลิปให้กับพี่มิตรหมอแคน แฟนหมอลำ เล่าเรื่องราวข่าวสารหล้าน้อยอุ๋งอิ๋ง มื้อนี้ไปเล่นอยู่ทางก้ำอำเภอเขมราฐ อยู่ใกล้ๆ หม่องที่หล้าน้อยอุ๋งอิ๋งเคยอยู่อู่เคยนอน ถือว่าเป็นถิ่นเกิดถิ่นกำเนิดอีกหม่องหนึ่ง ที่เคยอยู่ที่เคยเซา มีพี่น้องมากมายหลายผู้หลายคน เว้าฮอดจอดถึงหล้าน้อยอุ๋งอิ๋ง ดีอกดีใจ กับหยังครับ กับเด็กน้อย เชื้อสายเมืองอุบล พี่น้องมิตรหมอแคน แฟนหมอลำ หลายๆ ผู้หลายๆ คนเนาะ ผู้เพิ่นมีอายุเพิ่นก็จำได้ บางคนก็เคยเห็นหล้าน้อยอุ๋งอิ๋งย่างตลาด ถนนคนเดินนี่ อำเภอเขมราฐ หล้าน้อยอุ๋งอิ๋งก็ไปร้องเพลงเปิดหมวกอยู่หั้น ตอนเป็นเด็กน้อยนักเรียน พี่น้องหลายผู้หลายคนก็คือสิเห็นคลิป เรื่องราวนี่ล่ะครับ เป็นเรื่องราวชีวิตที่น่าอัศจรรย์ อีกอย่างหนึ่งครับ เฮาสิได้เห็นวิถีชีวิตของหล้าน้อยอุ๋งอิ๋งนี่ ตั้งแต่น้อยจนถึงปัจจุบันนี่ เฮาสิเห็นมีบ้านอยู่หลายหม่อง มีบ้านอยู่หลายบ่อน ตามที่ได้เบิ่ง ตามที่ได้แยง เว้าง่ายๆ ครับ ชีวิตแบบระหกระเหินเนาะ ต่อสู้ดิ้นรนเพื่อเอาชีวิตรอด จน ณ ปัจจุบันนี่หล้าน้อยอุ๋งอิ๋งนี่ ถือว่าเป็นผู้ที่มาสร้างชื่อเสียง สร้างชื่อเสียงให้กับเมืองศรีสะเกษ สร้างชื่อเสียงให้กับเมืองอุบล สกลนครจั่งซี้ เพราะตามที่เคยเว้าไปครับ หล้าน้อยอุ๋งอิ๋งมีสายเลือด สายเลือดเมืองอุบล สกลนคร สัญจรไปโด่งไปเด่นไปดังทางก้ำเมืองศรีสะเกษ แต่สังกัดภายใต้หมอลำนี่ มหาสารคาม แต่ว่าโด่งดังทางก้ำศรีสะเกษ จั่งใดจั่งว่าโด่งดังทางก้ำศรีสะเกษครับ เพราะเป็นหม่องที่หล้าน้อยอุ๋งอิ๋งขึ้นเวทีสาวน้อยเพชรบ้านแพงครั้งแรก ครั้งแรกที่เฮ็ดให้มิตรหมอแคน แฟนหมอลำนี่ฮู้จักและก็จดจำ ถามแฟนคลับ FC มากมายหลายผู้หลายคนครับ จดจำหม่องใดครับ จดจำมื้อออดิชั่น แฟนคลับ FC หลายผู้หลายคนฮู้จักหล้าน้อยอุ๋งอิ๋งมื้อใด เบิ่งแต่มื้อใด มื้อออดิชั่น หลายคนเว้าเป็นเสียงเดียวกันแบบนั้นครับ จั่งค่อยว่าหล้าน้อยอุ๋งอิ๋งนี่มาโด่งมาเด่นมาดังอยู่ทางก้ำเมืองศรีสะเกษ เฮ็ดให้เฮาฮู้จัก นั่นก็คือบ้านหนองคู หมู่ 5 ตำบลจานนี่ล่ะ อำเภอเมือง จังหวัดศรีสะเกษ ที่สิมีการมีงานอยู่ปลายปีนี้นี่ บ้านหล้าน้อยอุ๋งอิ๋ง พี่น้องทางพุ้นเพิ่นก็ดีอกดีใจครับ ที่สิได้เห็นลูกหลานเนาะ ลูกหลานกลับมาเยี่ยมมาเยือน ลูกหลานเป็นศิลปินดัง อย่างหมู่อย่างพวกที่เคยร่ำเรียนนำกันก็ดีอกดีใจครับ หมู่พวกสิไปเล่นใกล้บ้าน ก็พากันซื้อบัตรจองตั๋ว เพื่ออยากจะมาคุย เพื่ออยากจะมาหาหมู่ ธรรมดาครับ หมู่เป็นคนเด่น หมู่เป็นคนดัง บางคนก็อยากเห็นครับว่าหมู่หล้าน้อยอุ๋งอิ๋งเป็นจั่งใด ส่วนหนึ่งครับ หมู่ก็เป็นเด็กน้อยธรรมดาเนาะ บ่ทันออก บ่ได้ออกกล้อง ก็บางคนก็เขินก็อาย บางเทื่อบางทีก็ต้องการหยังครับ ต้องการความเป็นส่วนตัว ก็ต้องให้โอกาสครับ การเว้า การจา ความเป็นส่วนตัว เพราะหมู่หล้าน้อยอุ๋งอิ๋งทางหุ้น เคยไปเล่นอยู่ก็หลาย เคยไปหาก็หลาย แต่ว่าความเป็นส่วนตัวของหล้าน้อยอุ๋งอิ๋ง เหล่ายูทูบเบอร์ พี่ๆ หรือว่าพ่อๆ แม่ๆ อยู่ในองค์กรเพิ่นก็เข้าใจเนาะ เฮาก็ต้องให้เกียรติซึ่งกันและกัน ความเกรงใจนี่ล่ะเป็นสมบัติของผู้ดี ทางหุ้นอย่างกำตอนนี้ครับ ณ ขณะเวลานี้เนี่ย 17 นาฬิกานี่ สาดนี่สิเต็มสนามแล้ว คึกคักครับ อยากสิเบิ่ง อยากสิแยง โดนๆ เทื่อสิมีหมอลำใหญ่ เพราะว่าการที่ได้เบิ่ง การที่ได้ติดตามคลิปนี่ ผู้ว่าจ้างเพิ่นก็ว่าจ้างอยากเอาหล้าน้อยอุ๋งอิ๋งมาเยือนถิ่นเกิด มาเยือนถิ่นกำเนิด ถิ่นหม่องเคยอยู่ อู่เคยนอน ก็สิว่าถิ่นเกิดก็บ่แม่น เพราะว่าหล้าน้อยอุ๋งอิ๋งเกิดเด็กเทพพุ้น เป็นเด็กเทพเนาะ เกิดอยู่ทางกรุงเทพฯ แต่บอกว่าบ้านเคยอยู่ อู่เคยนอนนั่น แม่นครับ เคยอยู่ เคยอาศัย เคยร่ำเคยเรียนอยู่ทางกำพุ้น นั่นแหละครับ วิถีชีวิตของซุปตาร์มหาชน สิ่งที่เฮาได้เห็นนั่นคือหยังครับ การเดินทางของชีวิตของหล้าน้อยอุ๋งอิ๋ง จากคำบอกเล่าต่างๆ จากคลิปต่างๆ เฮาได้สัมผัส เฮาได้สัมผัส เฮาได้เบิ่งได้แยง หลายคนเพิ่นก็ยังไห้นำหล้าน้อยอุ๋งอิ๋ง มีแต่ผู้มีอายุล่ะครับ ที่เพิ่นไห้นำหล้าน้อยอุ๋งอิ๋ง ย้อนหยังครับ เว้าเรื่องราวของหล้าน้อยอุ๋งอิ๋งแล้วมันเศร้า เพิ่นก็เลยไห้เนาะ ก็อย่าลืมอย่าพลาดครับ มิตรหมอแคน แฟนหมอลำอยู่ใกล้ ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ สาวน้อยเพชรบ้านแพง หล้าน้อยอุ๋งอิ๋ง เต็มวง บัตร 140 บาท ว่าได้ยินเนาะครับเนาะ เอา คลิปนี้ฝากต้อนเอาไว้กับบรรยากาศยามมื้อแลงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม